బర్డ్ ఫ్లూ ఇదొక రకమైన వైరస్ డిసీజ్, ఇన్ఫ్లుయెంజా వైరస్ డిసీజ్ అని చెప్పవచ్చును. ఈ జబ్బు బయటపడుటకు 2 దినముల నుండి 1 వారము లోపు బయటపడుతుంది. అయితే ఇక్కడ ఏమి భయపడాల్సిన పని లేదు. ఎలక్ట్రోహోమియోపతి అండ్ ఆల్టర్నేట్ మెడికల్ సిస్టంలో నున్న వైరో కేర్ ప్లస్ ప్రివెంటివ్ మెడిసిన్ వాడితే ఈ జబ్బు రాకుండా నివారించవచ్చును. చిన్నలు పెద్దలు అందరూ హాయిగా వారానికి 1 డోసు వేసుకుంటే సరిపోతుంది. కనుక మీరు జంతువుల్ని పక్షుల్ని చంపాల్సిన పని లేదు, పాపం చేయాల్సిన పని లేదు, భయపడాల్సిన పని లేదు. ఎవరికైతే ఈ పక్షులు జంతువులు భారం అనిపిస్తే వాటిని సురక్షితముగా జంగిల్స్ ఫారెస్ట్లో విడిచిపెట్టవలెను. సాధారణముగా పక్షులు జంతువులకు మానవుల కంటే ఇమ్యూనిటీ పవరు వైటల్ ఫోర్సు అధికముగా ఉంటుంది. సీజనల్ డిసీజ్ కావచ్చు, వైరస్ డిసీజ్ కావచ్చు, ఇన్ఫెక్టెడ్ డిసీజ్ కావచ్చు, ఫ్లూ కావచ్చు, ఇన్ఫ్లుయెంజా ఏదైనా కావచ్చును, వాటికి ఆటోమేటిక్గా అవి ఎప్పుడైతే ఫారెస్ట్లో ఉంటే ఆటోమేటిక్గా ఆ జబ్బులన్నీ పోతాయి. ఎందుకంటే వాటికి హ్యూమన్స్ కంటే మానవుల కంటే ఇమ్యూనిటీ పవరు అధికము. బర్డ్ ఫ్లూ సిమ్టమ్స్ దాదాపుగా కోవిడ్ సిమ్టమ్స్ మాదిరిగానే ఉంటుంది. అవి ఏమిటనగా షార్ట్నెస్ ఆఫ్ బ్రెత్, సోర్ థ్రోటు, మజల్ పెయిను, బాడీ పెయిను, ఇన్ఫ్లుయెంజా సిమ్టమ్స్, హెడ్ ఎక్ మొదలగునవి. మీరు హోమ్ రెమెడీసు, కిట్ మెడిసిన్స్ వాడి కూడా పక్షులు జంతువులు మానవుల బిగినింగ్ స్టేజ్ జబ్బులన్నీ బాగు చేసుకునవచ్చును. ఒకవేళ మీరు ఏదైనా పక్షులు జంతువుల్ని మీతోటి ఉంచుకొని పెంచుకోవాలనుకుంటే కిట్ మెడిసిన్స్, హోమ్ రెమెడీస్ వాడుకునవచ్చును. లేదా వైరో కేర్ ప్లస్ ప్రివెంటివ్ మెడిసిన్స్ వాడుకొని బాగు చేసుకునవచ్చును. మీకు భారం అనిపిస్తే జంతువులు పక్షులు భారం అనిపిస్తే సేఫ్గా జంగిల్స్ ఫారెస్ట్లో విడిచిపెట్టండి. చంపాల్సిన పని లేదు, భయంతో పాపము చేయవలసిన పని లేదు. సో యూజ్ ప్రివెంటివ్ మెడిసిన్స్, వైరో కేర్ ప్లస్ అండ్ కిట్ మెడిసిన్స్, హోమ్ రెమెడీస్